這是公視台語台，接落來請收看咱的節目。觀眾朋友大家好，歡迎收看《台灣新眼界》，我是阿明詹偉明。今日咱欲討論著這 F-16V 哦，這個軍售案，進一步欲討論著台美中三方的這個關係。中國咧，佇7月份公布新時代國防白皮書，對著台灣文攻武嚇哦，軍事這個世代這個狀況是愈來愈濟，繼續對台灣來起無空哦。8月，美國政府已經批准著 F-16V 新型戰機對台灣的這個軍售案，嘛正式提出了對這個國會提出著這個批准的這個部分哦。毋過咧，這個中國外交部國台辦氣噗噗罵民進黨哦，這個迷信倚靠啦。毋過咧，咱看著美國這閣一擺吼支持咱台灣啊，愛有維持自我能力哦。那今日台灣新眼界，台灣大代誌欲帶大家做伙來對話。這邊咱邀請著三位來賓鬥陣來對話，第一位是咱 F-16退役飛官姚志強。主持人大大家觀觀眾朋友大家好。是第二位咱邀請著警大教授哦，這個董立文。大家好。第三位咱邀請著台灣智庫執行委員賴宜中。各位鄉親朋友大家好。是哦，咱攏知影這個八月中，咱才看著 F-16V 這個戰機的模擬駕駛艙哦，上新款的佇 F-16V 上新研發的，台灣嘛參與著其中哦，證明咱台灣的這個航太產業有真大的進展。啊，這回看著美國政府批准著咱這個台灣的這個軍售案，這個志強兄，你按怎看講？這回美國對台灣這個軍售案？OK，因為這馬這個，咱這馬拄很早時就拄著這個香港咧抗議嘛，吼，這個這個這個事件吼。啊，過來就是講，這個美國這馬總統啊，川普，伊可能無咧驚吼，所以講這馬吼，為差不多是五27年前吼，咱提著這個 F-16這個 AV 型的這個飛機吼，佮這馬吼有遮濟年的時間吼，才提著遮先進的武器啦吼。啊，其實咧，這個武器來講吼，對台灣這個這個空優佮這個環境來講吼，這個國力來講吼是足大的一個進步吼。為啥物按呢講呢？因為咱這馬仝款是仝款是 F-16的這個飛機，但是伊的這個配備，伊的相關的這個這個武器佮這個航電的系統吼，攏大大進步。佮以前吼，20外年前阮咧飛的時陣吼，完全無仝款。當然，彼時陣阮咧飛的時陣嘛是，彼時陣的 F-16V、F-16吼嘛是。彼時嘛是當初是彼陣的這個相拍起來嘛足好的這飛機啦吼，但是經過遮濟年的時間，這個武器佮這個航電的這個系統吼，確實有影有較弱。啊，咱嘿，咱其實咱的這個國防部每年的攏咧佮美國爭取吼，買買上好的飛機，甚至佮 F-35攏欲共爭取吼。但這擺呢是這個上好的消息啦。雖然講大家看有80億美金的這個遮大的這個數量的這個軍售案吼，但是這個飛機六十六隻來吼，對台灣所有這空防的力量，佮這個武器吼，佮這個對岸的這個算講這個這個小戰的這個這個這個策略吼，有有足大的這個這個進步吼，嘛會使予咱這個算講台灣的這個空優來講吼，有這這個至少吼，有誠濟年的時間會使較穩定，嘛袂講予這個。算阿共啊吼，定定有這軍軍機吼來遮試台吼，來遮吼來遮抗議按呢吼，這個這個行為，這個行為應該就會減足少，對對對對。所以咱看 F-16V 到底性能是偌爾好，咱來看一下咱的新聞報導。國會上起降，便是緊急降落換油料佮武器。台灣空軍戰機將欲升級成做 F-16戰機。美國總統 Trump 18號清楚講，已經批准欲買80億美金的 F-16戰機予台灣。伊肯定軍售案會替美國帶來真濟錢佮真濟工作機會。那希望這項軍售案能夠盡早獲得美國國會的同意，以利於提升台灣足夠的自我防衛的空防戰力，並且維護台海的和平與亞太地區的安全與穩定。總統府表示感謝美方對台灣國安的重視，而且堅定履行台灣關係法的六項保證佮承諾。而國民黨總統參選人韓國瑜嘛發表了中英文的聲明，表達感謝。伊講若擔任總統，會繼續強化台美國防安全的關係，先進和平捍衛者的角色。F 十六 V 予人講是亞洲上強的中輕型戰機。專家分析，不只符合未來戰鬥的需求，若載上雷達，閣會當仝一个時陣做無仝款的任務，閣會當配置新型的發動機，予起飛的距離變短，而且大推力的引擎會當載較濟武器，穩當性嘛較好。同時與多模式進行運作，而以往的機械掃描式雷達探測距離、抗干擾能力來講，都不及這個最新的電子掃描雷達，獲得全面強化，因此不管是攻擊和防衛的能力，那都比現行的戰機要高一個級別。理論上來講的話，在東部它可以發揮幾個戰術以及戰略優勢。它航程比以往的 F-16多了30%，必要的時候可以執行協助海軍的護航任務。搭載了反艦飛彈，可以有效的反制中共所謂的遠海長訓的活動。學者嘛分析，美國選佇咧美中貿易戰佮香港反送中時間點，落實對台軍售。顯示美中佇咧政治外交關係脫鈎，中國外交部是氣噗噗，要求美方取消軍售，若無後果家己承擔，中國會採取必要的行動。恪守一個中國原則和中美三個聯合公報的規定，立即取消該項軍售計劃，停止售台武器和美台軍事聯繫，否則由此造成的一切後果必須由美方承擔。中方將根據形勢的發展，採取必要的措施來維護自身利益。這道的軍售案將佇咧美國國會通過了後正式發布。記者綜合報道。 F 十六 V 咧，予人講做是亞洲哦上強的這個中輕型的這個戰機哦。啊，專家嘛分析著未來因應這個戰鬥這個需求，若載著這個雷達，閣會當仝時陣哦做無仝款的任務。咱就先來請教志強兄哦。你若看講這回你較早嘛有講過，這個 F 十六你較早這個用的應該是 A、B 型的啦吼。這陣的若提升到 C、D 型的這個部分，抑是 F 十六 V，到底有啥物進展啊？吼，予大家國人較有信心一下呢？予大家比方一下，比如講咱無量的車佮免費車仝款吼，彼級數無仝款吼。F 十六這個 V 吼，伊的 V 的英語叫做 Viper，Viper 是一款的彼個響尾蛇，這款的這個做攻擊性的這個蛇吼。所以講伊是算講伊反應足靈、足足緊的吼，足速捷的吼。這擺呢，這個型其實是就是 F 十六的 CD model，Block 70，這是足新型的飛機。啥物型？第一點就是講伊的馬力足強的，吼，伊的這個發動機無仝款。第二點就是講伊的這個 APQ 哦，這個新型的這個雷達吼，APQ 83吼，這個相位這個陣列的這個雷達吼，伊的這個同時間會使這小戰吼，會使掠著這個其他飛機的數量增加較濟。過來伊會使佮地面佮海軍吼，佮這個船仔吼，抑是講佮這個地面的這個雷達的系統哦，會使連結做伙吼，予足濟資料，予伊佇飛機頂。過來就講，伊會使這個推力足強。過來講吼，伊若是配備這個，阮想講，阮講彼這個四型的油箱吼，我毋知台灣有買無吼。這擺就講，伊這個油箱就是，比如講塑膠爐仔仝款吼，這個會使增加足濟這個油量，會使增加足濟這個算講相戰的這個距離啦吼。過來就講，伊的武器的配備，吼，無像以前吼。以前佇空戰的時陣，咱愛用這雷達共掃好勢了後，拍了了，有成功咱才走呢，就免。這擺吼，這擺這個飛行員會使，這個駛這台飛機吼，飛機會使佇這個算講這個安全帽啊，這個帽仔，帽仔頂面都足濟，會使隨時你看著對，拍著對，會使足緊的反應吼，會使來連結佇你的電腦內底吼，這是第二點。第三點就講，伊的武器的這個性能吼，會愈較好。所以講簡單講就講，這個飛機伊毋免入去較這個算講戰區吼，伊就會使完成這個作戰，會使吸收足濟資料，同時間來掃足濟飛機，用足先進的這個響尾蛇的飛彈吼，來這個制服這個算講這個其他的飛機啦吼。簡單講就是講，這個飛機這擺若出來，恐驚吼會造成這個咱亞洲這個戰力的這個勢力的這個定定的這個洗牌就對。定布局就對。是變成講這個 F 十六 V 佮咱原本的 A、B 型的飛機呢，會使講佇這佇亞洲所在吼是上強佮上出色的這個。這個戰鬥部隊。是，咱頭拄仔嘛講著用車來比較，咱看著咱有整理的第二張圖哦，其實嘛是咱空軍司令部這個面冊頭頂哦，伊講講莫閣講我老啊啦吼，所以我這馬現主時，老拄仔嘛這個嘛有講著，就是佮車仝款欲升級啦吼，啊，這個 V 就是這個 Viper 這個意思，就是蛇意思啦吼，啊，咱有看著其實頭拄仔嘛志強哥嘛有講著吼，伊的這個雷達啊，閣有這個速率，閣有航程，閣有這個攻防這個機身的部分，等等的，攏是有較進步、較進展，所以頭拄仔嘛有講著。規个亞洲來講，這個國防的這個實力，咱可能閣會排頭前班的吼。啊，對著啊，這個阿強啊也好，咱一定有這個實力。頭拄嘛講著這個空優啦吼。啊，為啥物買這個 F 十六 V 的新型的這個戰機？其實咱來看著第一張圖，咱有看著這個阿強啊吼，定定佇遮踅台灣起無空啦，起無空，華語叫做啥？叫做挑釁的意思啦吼。就是講伊這個。踅台灣這個情形，咱有看著伊有六條線吼，有佇這個北出啊、北返啊，閣有這個逐年啊，咱看104年四屆，104年嘛是四屆，但是106年哦，這個蔡英文總統佇尾仔遮吼，咱來看著34屆，所以濟濟屆這個踅台灣來起無空，咱就先請這個董老師啦吼。你通看講，因為咱買著這個 F 十六 V 啊，對著台海這個穩定，抑是講咱的這個空優有啥物幫助咧？好，過去哦，大概70年來哦，每屆彼美國啊，若賣武器哦，予阮台灣吼，彼中國吼，伊都是抗議啦、反對啦，吼。啊，但是這屆吼，𪜶較來哦，有敢若較氣噗噗的，因為講差不多三十年來啊，吼，阮算講台灣吼，無買著彼新的彼飛機嘛，吼。啊，這三十年來吼，中國吼伊的彼飛彈、飛機、軍艦吼，攏有足大的彼發展，吼啊，算講對於咱台灣的彼國防安全吼，造成足大的壓力啦，吼。啊，這擺有這個 F 十六 V 吼，若過來吼，啊，算講是哦，這款的彼飛機吼，講講較簡單啦吼，飛較較遠，哦，拍較較遠，看較較遠，哦。啊，所以講對哦，對算講是對中國的吼未來的哦，欲用武力吼來統一台灣吼，會造成足足濟問題，哦，就是講吼，彼兩岸的算講軍力平衡吼，欲重新洗牌，拄仔講是對的啦吼。啊，所以講啊，閣有另外一項啦吼，就是講美國吼賣賣這個武器予台灣吼。今年吼，2019年吼來，已經有三擺啊。這算講是歷史上吼，足足罕咧足罕咧看見的吼。頂一擺吼，差不多2個月前哦，是彼算講是戰車嘛，哦，彼算講是地表上吼上上上用的 M1A2 M1A2 吼坦克。哦啊啊，閣吼閣較早吼，是5月的。今年第一擺吼是5月的，算講是吼一個武器的彼加彼技術的更新啦吼，算講是這三擺按呢加起來吼。啊啊，這馬阮有吼，算講是地表上吼上強的戰車，啊，閣有吼可能應該是亞洲吼上強的，算講是中型的，算講是這款的主戰的F 十六 V 啦吼。空中的啊，佮彼地面上的武器吼，攏算講是大大的改善了台灣的國防啦，是改善咱的這個國防實力啦吼。所以看起來，彼中國吼，伊若是欲用武力吼來統一台灣吼，伊的彼計劃啦，吼，攏欲重新來寫過啊。吼啊，所以說算講是這兩項武器吼，對中國來講吼是足嚴重的代誌啊。是，所以咱看著這個中國佇咧7月份哦，公布這個新時代國防白皮書啦，佇咧7月24號，啊你看這個川普佇8月中就有這個隨因應啊吼，所以咱來請這個賴委員吼來簡單吼解說這個觀眾來聽吼。這個新時代國防白皮書是阿強啊，對台灣一直是按呢文攻武嚇。有人講伊這是老劇本啊，直直講直直講。但是這屆 Trump 嘛對這個台美這個關係法吼，來閣台美這個關係法40週年，其實咱咱看著講台美關係是 ING 進行式啦。我想吼，我先講補充一下，就講拄仔咧講著彼个 F 16，就 F-16V 吼，伊這个一个這誠特殊的所在吼，就是講毋敢講算講伊飛較遠，啊懸頭斧較弱吼，啊這个嘛當看較遠，所以講咱這馬會當去拍了人就走吼，毋免講拍了啊，咱攏一直愛佇遐都看，看到底有動著還是無動著吼。這馬是講彼个，因為拄仔彼个劉志強吼，伊有講著就講，伊有誠濟，伊會當檢測著誠濟，同時誠濟目標。實際上，佇這个伊這个雷達啊，佮伊這個電腦內底吼，閣有另外一個功能。實際上，這是未來咱開始也是欲生產咱家己的彼個 drone，就是講咱佮家己彼個無人機吼，會當佮伊彼個連線，會當較作用，就是講，到時一架飛機出去的時陣，伊邊會當指揮幾若隻，算講 drone 無人飛機，所以變成講吼，這咱這馬提著毋干是 F-16V 一架飛機爾，反倒當咱會透過這架飛機做一個新的這個 platform 一個平台，會當仝時陣指揮，閣有算講差不多五隻到八隻這款的這個其他的彼個 drone，所以講這出來的時陣毋干一架飛機爾。會講就算講其他彼飛機嘛會鬥陣出來。啊，當然伊會佮彼個空中佮咱台灣海軍吼，啊，佮地面彼個雷達，啊，佮這個算講其他的作戰的這個系統，這個結連嘛是算講過去較無看著。啊，毋干 F-16V 爾，主要是講咱這馬吼，拄仔彼个劉志強嘛講，進前咱所買的是彼 F-16AB 嘛吼。啊，佇彼2006年，彼當陣咱去美國想想欲佮美國買彼66隻的這个 F-16CD，結果彼個講10冬攏無落來嘛，吼。結果反倒咱這馬毋是 F-16CD 啦，是一隻變成講 F-16V 是閣較懸一個層次。啊，毋干焦是講咱這馬買著這66隻這 F-16V，連咱這馬現有所有144隻這 F-16 的這个 AB 吼，嘛這馬開始咧換裝啦，咱換裝欲共伊彼個提升性能提升到 F-16V，所以講到時陣咱台灣吼變成講差不多有210隻的這個 F-16V，所以講這整體的這戰力這馬來講是非常提升非常的懸。啊，當然這馬講著講彼個軍售，算講美國來彼個賣武器到台灣這件代誌吼，實際上咱會記算差不多佇彼個7月，算講7月初，哦，7月9號吼，這份資料是講，彼當陣美國咧欲賣彼個tank M1A2 的這個 tank，吼，這個戰車予台灣。啊，照講，彼時陣就有人講有可能吼，這戰車賣台灣，所以講下一批這個武器欲賣台灣，可能愛年底啦。吼，啊，嘛中間嘛有人講講哦，因為7月吼，美國佮中國之間的這個算講貿易戰，吼，因為彼個因貿易戰，伊的這個經濟咧談判，所以講彼個台灣吼，美國有可能驚講彼個啊，予阿共無歡喜，嘿。所以彼當陣是講有可能這 F-16 的這個 V 吼，嘛有可能暫時無咧賣，彼結果誠誠濟人攏咧開始緊張嘛，吼。尤其是到彼8月初彼當陣，照講吼，一般的彼个伊過去的做法是講，佇這個國會咧收會進前，會共這個通知書吼送到國會，表示講欲賣台灣，吼。啊，結果佇7月底，國會欲收，欲算講欲歇睏啊。結果攏這個批攏無送過去，所以真濟人嘛開始咧煩惱。這馬開始講，欸，嘛無因為按呢嘛，所以講進前有誠濟的這個算講懷疑啦，是講彼個心內的度顧啦吼，啊啊是按怎吼？感覺講，嘿，可能這個美國因為佮中國之間的關係，會可能這個武器袂講按呢就賣予台灣，結果反倒這馬證明完全攏是毋對的。所以表示講美國佮台灣之間的這個防衛的關係吼，啊，佮美國欲決定按怎欲賣武器予台灣，毋是佮美國佮中國之間的關係，予受伊來決定，是完全根據美國佮台灣之間的防衛需要。台灣家己本身的國防的彼個提升的彼個要求，對這個所在來咧做處理。啊，這個物件我是感覺講，這個決定啊，佮這個決策吼，伊所代表意義是閣較重要的。啊，除了這以外，就是講，咱這馬講著講這個台灣關係法，佮這個美國佮中國彼三个公報，就是拄仔這個中國外交部發言人佇遐咧講嘛。咱這馬講彼個美國中國彼三个公報，三个公報基本上吼，上濟上濟是條約啊，但實際上嘛毋是條約，但是講美國佮中國行政部門𪜶家己所講的這个物件。也是講條約，照講美國國會愛通過嘛，吼，愛認可嘛，對無？愛確認嘛，嘛無。反倒轉這個台灣關係法是講美國國會變成法律，法律比這個條約的這個本身約束力閣較強。所以講一個是公報，公報閣無伊的彼個層次閣無到這個條約，啊，另外是美國國的法律，法律比條約閣較強。所以講到底佗一個是較有路用，咱嘛會當看著。所以這個國內化這個問題，咱都來好好來討論啦。啊，伊頭拄有定就講哦，這個美國是這個 One China Policy 啦，就是一中的政策，啊，佮中國這個一中的這個原則哦，這個 One China Principle 其實無仝。咱等下過來好好來分析者。咱先閣轉來問這個志志強兄吼，就是咱看吼，這個 F-16V 啦，上重要就是這個戰鬥這個機聯隊啦吼，戰鬥機聯隊。規個愛共拍起來，規組共拍起來，按呢才是準算。頭拄仔這個賴委員咱嘛有共咱講著吼，其實咱看著這個空軍司令部這個面冊這個專頁吼，伊嘛是閣有整理哦。這個人力的資源佮這個戰力的運用是按怎來進行吼？咱頭拄嘛講著新增的這個戰鬥機聯隊，啊，這個人員的這轉換愛培訓啦吼，啊，這個兵力愛有90%以上，這個人力的申請愛閣有補充計劃等等的戰力的這個部分呢，會當負擔各種的任務。咱頭拄嘛講著，伊這個性能實在是真好啦。啊，快速的形成戰力，啊，對咱的這個空域這個安全，直接是有幫助的啦。啊，嘛捍衛著咱台海這個安全穩定。其實哦，咱講著這個人力資源，其實有這個紅燈計劃嘛吼。其實國防部這空軍遮一直有設這個計劃，就是欲予這個 F-16V，抑是這個 F-16規个這個戰隊啦吼，啊，較完成一個完備按呢。其實來講吼，其實買新型的飛機吼，這佇國防部來講吼是足濟足濟年的政策吼，逐年攏提出啦吼，啊，就是像拄仔教授講的，就講，27年了後，才賣咱新的飛機吼。你看我算講我佇算講90幾年時陣就開始咧飛這個飛機啊吼。算講這馬咧，這馬這個飛機若入來了呢，不但佇這個咱這個維修的配備吼，佮這個機務的吼，佮這個飛行員的這個訓練吼，佮這個輪隊這個增加吼，攏會照這個計劃來行吼。當然會增加一寡這個人才啦吼。啊，當然大家知影講，就是講，咱差不多20外年前吼，就開始吼，咱有這個空軍有一寡優秀的飛行員吼，攏繼續送去美國做這個訓練吼。啊，佮美國這個中隊小拍中隊吼，攏這個作戰中中隊吼，攏合做伙吼。算講起來變成美國的飛行員就對，來做這个這個訓練訓練吼。啊，所以講這个人轉來了呢，慢慢仔換吼，共這個美國這個新的戰這個是講戰法吼，攏帶來台灣吼，來增強咱的戰力吼。啊，坦白講就講，以前阮咧飛 F 十六的時陣吼，就是起飛了，咱的這個距離有限制。哦。這個雷達呢，嘛是有限制。你欲拍的這個目標嘛是有限制，吼，所以講你愛佮一個坎站線，佮一個距離時，你才會使開始來相戰。彼是早期的做法。啊，這擺這個16V 呢是啥啥物款無仝款吼，上簡單就講，這擺起來了後呢，其實這個飛機吼，基本上來講吼，袂輸 F-22，抑是 F-35。就是敢若差佇伊無法度隱形爾吼，無這個功能，其他的這個反應佮速度佮這個武器攏足好的。為啥物講呢？這擺起來了呢，不但是你這個飛機咧相戰，地面的部隊，甚至比如講日本佮韓國的這個，比如講美國的這個戰隊，伊攏會使予你相關的這個資料佇飛頂參數攏予你，攏予你。哦，你會使當時吼，佮這擺拄仔委員講，會使來拍足濟目標，過來就是講。伊會使自動提供你足濟目標，你有時你無看你落溝啊，伊閣提供予你，予你做一個警告吼。所以講安全性佮這個相拍這功能性會懸足濟。來對飛行員來講呢，這是足輕鬆的。第二點就講，伊足濟用電腦的數字吼，提供你做參考吼。你當時你會使避免你去予飛彈拍落來，吼，會使足濟這個預防的這個功能性吼。過來就講伊的這個戰力佮伊的這個作戰的這個範圍吼，增加足濟吼，會使予這個飛機會使佇空中留足濟間足濟時間咧相戰，免驚講無油吼。啊，這對咱這個空防來講吼，這咱這國力來講是大大的這個增加吼。會使講咧，這擺這個16V 的這個飛機機隊若成立了吼，坦白講就講，啊，共的飛機若是欲過來吼，伊就會擔擔啊，伊就驚吼，因為咱的武器佮咱這個配備，佮咱這個會使相拍，會使共鎖定的這個距離會增加足濟吼。對咱台灣來講是足好的這個一個方式。是啊，對這個飛行員來講呢，有啥物愛注意的所在無？有人講，這個飛行機愈做愈好，愈靈敏，對著這個飛行員是毋是有這個人體極限的這個部分？啊，當然，這個人體的這個極限吼，一般來講差不多是咱算九個 G force 吼，就是講，比如講你等佇彼個洗衣機彼個脫水槽內底吼，去洗彼個感覺吼。啊，當然，這個人的這個身體是無法度去超過這個極限吼，差不多嘛是這個坎站啦。但是阮咱講就講，這個武器佮這個算講伊的這個飛機的性能好足濟，伊這個電腦系統吼，佮伊這個雷達的功能性會好足濟吼，來算講來予這個飛行員更加較輕鬆吼。啊，當然，感覺就是講，這個飛行員愛學足濟物件，愛學足濟知識，啊，佮佇彼個模擬的這個設備吼，佮這個地面吼，愛做足濟這個地面的準備工，這個工課。因為佇飛機頂，你無可能有足濟時間予你去二隻電腦，你可能一個電腦二一個是啥物啥物功能，二兩個仝款的數是啥物功能，二三個啥物功能吼，都愛足熟的吼。閣來就講，以後配備這個新的這個安全帽吼，這個帽仔內底吼，足濟這個參數吼，這參數都。袂是講了，你以前愛看著對吼來做手的這個動作，毋免，你這看著對吼，目睭做啥物動作吼，抑是講手佮目睭做伙仝時來做啥物動作，伊就拍著對按呢吼。對飛行員來講的話，會使做足濟仝時間、仝時間，會使更加做足濟項的物件，會使予你佇這個戰一個相拍的這個過程中啊，會使活較久咧吼，會使袂講兩秒去予拍死按呢吼，這個足濟功能性。是，所以咱繼續來看啦。其實咱頭拄嘛講著，佇1992年哦，27冬來吼，頭一擺閣賣予咱這个武器，彼當陣是這個美國總統布什啦吼，啊，彼當陣是賣著這個 F-16 的 Block 20 啦吼，60億的這個美金。啊，2005年頭拄仔這個賴委員嘛講著，是美國無欲同意啦吼。2011年的時陣，閣欲提著這個升級啦吼，啊，台灣是有負擔著這個研發的這個費用。其實對台灣來講，這個蔡總統伊進前嘛有講過，就是台灣參與著這個 F-16V 的這個升級的這個部分，其實對著咱後擺吼，可能是毋是有這個國防的實力，啊，可能嘛有這個紅利的部分。董教授，是彼美國彼川普總統吼起來了後吼，算講是阮台灣的政府吼，佮美國的政府吼，吼，台灣佮美國的彼關係吼，愈來愈好。啊，表現佇咧軍事吼，這個層面啊吼，你有看著，這馬算講是有軍事的彼合作訓練，吼，有彼賣武器，哦，啊未來吼都會進步到算講是吼，哦合作研發，吼啊，無就是講算講是合作訓練，哦，都按呢，吼。啊，我感覺是按呢啦，吼，算講是彼川普總統吼，伊算講是改善吼台灣佮美國的彼關係吼關係，伊看的是整個規規個亞洲啦，吼。過去5年來，哦，算講是佇咧規個亞洲吼，黃海啦吼，東海吼，台海啊，閣南海吼，彼軍事對抗的彼情勢哦，愈來愈嚴重。啊，這攏是中國吼，伊算講是伊對外口的用武力吼來共威脅吼，予威脅的彼國家包括日本吼，阮台灣吼，啊南海遐個國家吼，像越南啊，吼，彼菲律賓啊，攏仝款。啊，今年5月吼時陣，日本有宣布講欲賣105架的 F-35隱形戰鬥機，吼，彼算嘛是講上上先進的戰鬥機啊，吼。啊，這擺吼，閣宣布講欲賣66架 F-16吼 V 予台灣吼，你看，算講是佇第一島鏈，吼，未來吼，會講封鎖吼，彼中共的伊的飛機嘛好，哦，彼軍艦嘛好，吼，欲出來第一島鏈。所以看是按呢，是規個亞洲的問題啦。所以咱繼續來看吼，其實蔡總統上任了後，頭拄仔這個賴委員嘛提供著。這个無仝款的觀點，就是台灣家己自主這个防衛這个部分啊。但是咱閣來看講，其實蔡總統上任了後，這个美國對台灣這个軍售案是按怎有偌濟錢，然後咱看著2017年6月開始，又佮這个2019年8月21開始，咱所整理的，這个有這个2017年6月有這个 MK48啦吼，重型魚雷，啊，閣有這个2018年9月時陣有 F-16啦，就是咱頭拄仔講的這个 F-16 Falcon 這个部分。2019年4月時陣，美國國務院閣批准著5億美金對台軍售案吼，提供佇台灣空軍佇這个 Arizona 這个基地啦吼來培訓。頭拄仔這个自強兄嘛有講過，2019年7月9號就是 M1A2，佮這个8月中哦批准著這66隻這个 F-16V 80億美金，按呢按算起來吼是兩千外台票啦吼，2000外億的台票。其實咱頭拄有講著這个防衛的需求也好，家己自我台美這之間，但是按呢對中國有影響無？有壓力無？當然啦，是講咱愈會當彼个愈為著咱家己彼个防衛能力愈提升啊，對中國欲對台灣威脅的能力就愈愈弱嘛。所以講遐中國，啥人講是講中國想欲共彼个台灣欲共伊食落去。所以講也是講任何無法度予伊食落去，這款的這个方法，當然美國中國攏會感覺感覺講家己的這个壓力會誠大。我是講吼，這个是是這彼个算講美國賣武器予台灣吼，也是包括講其他遮的這个發展，拄仔有講著一項，就是講台灣應該是2010年、12年開始有參與著美國這个 Viper 的這个研發。這擺因為吼，全世界這擺彼 F-16 欲換裝吼，毋是干焦講台灣爾，嘛有其他國家想欲去換。啊換嘛可能愛提升到這个算講佮 F-16V 吼，這个雷達，抑是講其他這个方面有關係的部分。所以講變成咱台灣有參與者吼，咱所會當趁著錢，每一隻到時陣換到佮台灣參與有關係這个換裝啊，欲提升的性能性能這个時陣吼，變成講每一隻所換的物件，會當咱會當提著這个算，剛才講權利金吼，攏有提著。所以表示講台灣這擺吼，咱毋干焦講本身佇這个防衛頂頭，咱的能力有提升，咱嘛佇遮來咧趁錢呢。所以講，蔡總統為啥物講講台灣吼愛參與著美國國防的這个產業鏈吼產業鏈，表示講吼，因為美國伊這擺這个整個國防，伊講毋干焦講賣武器啊，是講這个武器的這个研究爾，嘛包括講這个武器本身嘛是做敢若做生意仝款。啊，伊這个做生意變成講嘛是誠濟國家參與的一个生意。但是愛注意哦，就是講你會當參與著美國這个武器的這个生意，會當變成伊生產的一部分，表示講你這个國家必須是應該是美國會當信任的國家。無法度信任國家，美國嘛袂嘛無欲予你入去。有影，這个川普嘛有講著吼，台灣會負責任使用這批武器啦，信任這部分，其實得著這个美國政府真正有受著伊的肯定。咱來看著繼續吼，這个美國批准著這批啦吼武器予咱台灣，除了總統蔡英文有共這个美國說多謝，嘛指示著這个行政院愛編好特別預算吼，送去國會來審。咱看這个新聞片段。美國國務院批准軍售台灣總額超80億美金，66隻 F-16戰機，表示美方欲予台灣有夠自我保衛能力的決心。總統蔡英文佇人民冊面頂對美方表達感謝，嘛鼓勵國軍，這是新空軍起飛的開始，做伙來保衛台灣的領空。面對中國繼續來共咱壓迫，蔡英文強調講，台灣絕對袂來起無空。面對中國，台灣不挑釁，但是我們也堅定地捍衛國家的主權跟人民的權利。那麼中國在國際上打壓台灣的作為，並不利於兩岸關係的良性發展。今天中午，總統也請行政院蘇院長就這項軍購案，好，盡速完成特別預算的編列，來送交立法院。自從1992年台灣向美國買著 F-16 AB 型戰機以來，美方閣一擺來賣予台灣新型的戰機。學者分析，美方協助台灣提升自我防衛能力，毋但是對高科技硬體設備，嘛包括 F-16戰機飛行員培訓計劃等等的軍事軟實力的方面。這個軍售案批准，嘛會當看得出來，美方共對台軍售佮美中關係做一个界線，欲予台美的關係正常化。軍售案它就是一個很重要指標了。目前美國它採取了整體的戰略，哦，貿易戰、科技戰，還有軍事戰略上面的制衡，很清楚了，就是要避免，就是中共它作為一個崛起中的大國，那對周邊的國家造成威脅。台海安全建設中心主任梅福興又講，這屆軍售閣包括有 GBU 54鐳射導引聯合特攻彈骸的導引彈，會當予直直落落來的鐵殼炸彈變做精準的導引炸彈，提懸炸彈的準確度。面對美台軍售案繼續的進展，中國外交部閣一擺表達真硬的態度，講會來制裁參加軍售台灣的美國企業。記者綜合報道。其實哦，咱講著這個 F-16V 哦，其實哦，咱台灣這個空軍的這實力其實是猶有的啦吼。咱來看著咱所整理的這個空軍基地啦吼，所有咱有這個幻象2000啦、經國號啦、F-16 啦吼，其實咱的這個配置來看吼，咱佇這個新竹有這個幻象兩千，有差不多55隻吼，啊，這個台中有這個經國號，啊，佮這個台南基地嘛有經國號129隻啦吼，啊，花蓮的佮這個嘉義有 F-16 吼，142隻。啊，咱這回台東這個台東的這個部分哦，F-5E 啦吼，這陣應該是教練機的成分較濟啦吼。啊，這屆買的這個 F-16V 吼，這個差不多佇2023年美國講的這個交機啦吼，啊，2024年編成了後會正式來成軍。咱閣來看著講，咱台灣現主時的這個戰機吼，有啥物這個優點佮這個缺點啦吼。咱來看著這個幻象兩千吼，佇新竹這個部分啦吼，伊的這個優點就是講伊的速度佮伊的爬懸的這個能力啦吼，較好。咱看著1994年這個服役這個部分哦，經國號是這個台美合作這個部分啦。咱頭頭頭拄才嘛有講著 F-16V 有咱台灣參與佇內底，啊，經國號咧嘛是彼當陣就開始有參與著合作這個部分。啊，𪜶的這個基地，咱頭拄嘛講著佇台南、台中，啊，這個雙發動機的這個設計是較安全的。咱閣看著 F-16 啦吼，咱頭拄嘛有講著伊這個性能，咱閣來請教著這個朱強兄，就是講現主時咱頭拄嘛講著這個戰鬥機升級啊，啊嘛有講著這個國防自主這個部分，其實咱台灣這個空軍啊吼，真正是袂輸這個阿強按呢。對，因為早期吼，足早時代吼，咱的飛機無蓋好吼，所以講彼時陣呢，你的布局囥佇對一個基地上重要。為啥物？伊的速度反應較緊。第二點呢，伊毋是干焦飛爾，伊愛想著講，伊相戰了幾分鐘，較緊愛轉來，轉來降落吼。所以講，這個布局吼，佮以前的飛機啥物性能啊，會使飛偌遠，啥物武器，有足重要的一個，算講一個因素啊吼。啊，平常先講就講，這擺啦，這個新型飛機，我敢講就講，這個飛機 F-16V 這個飛機，這擺囥佇對一個基地，基本上攏無蓋大蓋大的這個差別。為啥物來講呢？這擺這個飛機起飛了後，隨時就會使佮地面的這個雷達，佮地面的這個相關的這個，算講這個咱的這個指揮中心吼，開始來對接。伊就會使予你足濟信號，過來講這個飛機上重要，伊的雷達，伊會使去掃掃足遠的所在，會使吸收著足濟資料。而且我講哦，毋是干焦一隻飛機咧相戰爾，閣有其他的飛機，過來慢慢啊，其他的飛機若升級了後，起飛了後，變成講一個，是算講一個防護網吼。大家會使來，這大家來使互相來卡吧，莫講予去這個阿強飛機來拍對對一個，算講兩空兩白，無可能。第二點就講，這個飛機伊會使予你足濟先進的信號，佮先進的這個警告的這個這個數字，佮伊是無仝款的。以前是阮咧飛時陣，愛足注意著咱的這個會使看著的所在，尻川尾啊吼，攏會亮亮，你知無？啥？驚講後壁有來吼，愛隨時看你的落點的所在，這方面。這擺就是你的雷達佮你的相關的這個數字，甚至我講的，若是佇美國、佇韓國啊，美國的這個軍艦吼，航空母艦佇韓國，抑是佇美國，抑佇日本，伊這擺呢，這擺知影你起飛了欲相戰。伊會使提供你足濟數字，佮伊空中的這個阮講的預警機吼，可能佇1000公里外，伊就會使予你足濟資料。比如講，人啊偌濟這個這個飛機來的時陣，吼，你欲按怎應付，欲按怎來算講來共伊算講共牽制就對吼，伊攏會教你。過來就講，你毋免用腦筋，這電腦間的，電腦就予你足濟資料。所以講簡單講，這擺相戰，你的飛機的性能若是好，吼，若是強，因為人的人體飛行員無法度載袂牢嘛。第二點，你的這個算講，你會使飛的距離有夠遠，所以你的油會使載足濟，載足濟，吼，會使佇空中的時間較久。第三點呢，你的武器有夠好，其實就差不多啊，吼，就是會使預防這個算講地面的這個飛彈，抑是講空中的飛機的接近，吼，基本上。是無可能的代誌啦吼。啊，閣來就講，按呢時陣，咱簡單講就是講，咱的這個國力佮算講，拄仔委員講的講，咱這馬吼算講大陸欲過來遮踅玲瑯欲過來看的時間，看風景的時間就減足濟啊。無濟啊啦吼。毋敢，為啥物？伊這個飛彈足先進的，武器足先進的吼。伊嘛驚講吼擦槍走火吼，時較過來時陣吼，恐驚有危險吼。啊，伊過來就講，這個機隊若是布局好勢時，咱台灣這個防護網會足堅強的吼，會使講是比如講咱過去講的金鐘罩鐵布衫按呢吼，會使算講會使擋足久的吼，啊，會使算講若是小戰的時陣，吼，對咱的空防的力量佮地空的力量吼，會使大足濟。是，但是咱繼續來看講，因為定定有人共這個台灣這個 F-16V 啦吼，佮這個中國這個殲20來做比拼，咱來看講咱所整理的這個圖卡的部分啦吼，這個作戰的這個半徑吼，差不多是咱 F-16V 是1800公里啦吼，啊，這個殲二十是這個2000公里，啊，伊這所主要這個武器是這個響尾蛇這個飛彈，啊，閣有這個反輻射飛彈聯合攻擊這個炸彈吼，啊，這個殲20是這個霹靂十、霹靂15佮21啦吼，啊，這個性能部分咱頭拄仔嘛攏有講過，但是差佇咧這個有這個塗料逆裝的這個部分啦吼，啊，閣來看著這個引擎吼，咱的是一粒，啊，𪜶的是兩粒，啊，這個上大這個起飛重量是這個2萬公斤，是咱 F-16V。啊，𪜶殲二十是4萬公斤，啊，仝款攏有這個 AESA 這個雷達啦吼，所以有人定定佇網路頭頂講吼，有人中國五毛啦吼，定定講這個殲二十啦吼，就是若是飛起來，咱 F-16V 就變伊的 target，敢有按呢？講較歹聽吼，這馬吼，這馬的相戰吼，第一點是空軍的這個飛行員吼，佮這個小拍機仔咧比較爾吼。第一點就講，拄仔寫物件攏是重點。但是重點的重點就講，你這馬你的雷達的性能偌好，這第一點。雷達會使偌濟資源，比如講我像講講講地面的雷達站，予你的資源，或是講這個雷達有啥物款的功能，有啥物款的這個會使自動的功能，吼，這是重點。閣來第二點就講，你的武器偌好，吼，武器，因為這馬咧相戰吼，無咧像講阮足早吼咧訓練時，學生訓練攏是兩隻吼，攏愛佮一個距離的時陣，哦，倒手拍正手按呢吼，咧阮所以講叫做 dog fight 吼，叫做空戰吼，這馬無這招啊，這馬佮這空戰時，這機會足少吼。通常佇阮咧講的四句話就解決吼，所以講上主要就講吼，其實講講較歹聽，你會使隱形無隱形吼，這嘛是無介重要。重點就講你的雷達偌好，你的資源性偌強，閣來你的武器偌精準，吼，會使予你這個飛彈抑是這個炸彈拍出去時陣吼，會使拍著你的這個目標時陣吼，這個幾率偌強。坦白講，這馬美軍的這個武器吼，在這個雷達性能是足足讚足讚吼。恐驚這個大陸這馬，咱講殲二十的相關的武器佮這個雷達吼，可能較無像美國遮好吼，這就是咱的優勢。咱的優勢啦吼，啊頭拄嘛講到這個資源性，這個美國佮咱這個有直接的話，這個咱的武器一定有這個較好的這個性能。咱欲繼續來問啊吼，就是自這個2016年吼，美國國防這個授權法對著這個美台軍售正常化，按呢咱已經看著這個 ING 進行式這個部分，佮今啦吼，今年是台美關這個斷交40週年，但是嘛是中國佮美國建交40週年，咱無聽著中國佮美國佇遐拍噗仔，抑是講有這個慶祝的聲音，顛倒是這個貿易戰啦吼。啊，其實佮台灣的這個關係是哪來哪好，咱就欲繼續請教董教授，就是講吼，咱按怎看講美台軍售正常化，啊，對著這個可能這陣的貿易戰也好啦吼，抑是講這個反送中也好，其實這相連紲這個影響攏閣有的，咱按怎來看咧？好，拄拄仔阮有看看著一張圖吼，彼就是彼中國的彼飛機吼，佇咧踅台灣吼，彼張圖。彼個圖是啥物意思呢？以前吼，算講是中國吼對台灣的彼威脅吼，是對彼西彼西西邊過來，西西邊過來吼。啊，伊這馬會使踅台灣的意思就是講吼，伊會使對彼東邊吼，啊，佮台灣攻擊就對啊吼。啊，所以呢，這擺彼阮的 F-16V 吼，這個戰機吼，就客阮的東部嘛吼。都是講是欲防衛，算講是全方位防衛阮台灣，哦，這是第一個部分。另外咧吼，過去5年吼，算講是中國的伊的飛機嘛好，伊的軍艦嘛好吼，伊出來彼第一島鏈欲出來彼太平洋吼，攏攏是為阮台灣頭頂的彼个宮古海峽，啊，無就是阮台灣下跤的彼个巴士海峽，為這兩个海峽出來嘛吼。啊，我拄仔講過吼，日本吼這馬伊有閣買吼百外架的彼个 F-35吼，算講是宮古海峽遮有日本吼佇咧顧的。啊，阮的 F-16V 吼，算講講去阮台灣的東部吼，是欲顧阮的彼巴士海峽。啊，無啊啊，就閣較遠，就可以吼顧到南海啊。所以講，這是規个咧佇咧封鎖伊的中國的伊的武力的彼个外擴啦。吼。啊，這馬講公布這个F-16的吼 V 的這个武器吼，欲賣賣予台灣啦。這个時機吼，閣閣算講是足足微妙的吼。一方面，阮攏知影吼，中美貿易戰吼，這馬吼新一輪的彼戰爭吼，欲拍起來，9月1號吼開始嘛吼。啊啊，第二吼，第二就是彼香港算講是反送中運動吼，伊規規个擴散到全世界啊！美國伊伊伊伊美國川普總統哦，伊幾仔擺講過哦，講這个香港問題吼。你中國你愛和平的解決，欲人道的解決啦吼。所以這馬看起來就是講，對中國來講，對習近平來講吼，伊算講四面八方吼，攏是伊的彼壓力啦。所以看起來，我是感覺袂講吼吼哦，為這个吼美國賣吼這个武器予台灣吼。𪜶中國吼有欲講心生事端啦，啊無就講哦，𪜶中國吼以前講的欲制裁這个美國的企業哦，我看是袂啦，是袂哦，是袂啦。是，咱閣過來請教著這個賴委員，咱頭拄仔講著美台軍售正常化啦吼，就按呢看起來，美國咱頭拄仔嘛講著 ING 這個部分，但是這個中國是氣噗噗。咱知影這個台灣關係法40週年，啊，閣有定定這個中國是用著這個817這個公報來共咱回啦吼，啊，共美國回啦吼。咱來先看著講，這個台灣關係法佇1979年正月初一啦吼。伊這个法律的這个違解是佇咧𪜶國內法的這个部分啦吼，啊對這个軍售相關的這个條文是繼續提供這个防衛性的這个武器予台灣，啊美國會抵抗任何用著這个武力啊，抑是使用著較高壓的這个手段來危害著這个台灣人民的安全佮社會經濟制度的這个行動啊吼，啊但是這中國徛的是啥物呢？𪜶就徛著這个817這个公報啦吼，類似這个 MOU 這个聲明這个部分爾吼，但是對著這个台灣出售這个武器佮這个性能咧數量袂當予這个超過這个美中建交後幾年這个供應水準，但是咱看著有與時俱進的是美國啦，中國一直無這个與時俱進，但是這個817公報閣有一个重點就是中國這个內政，啊，佮美國佮這个中國𪜶所有這个咱頭拄仔嘛講著一中政策佮這个一中原則，𪜶所徛的這个部分根本是無仝款的，所以美國伊閣一擺伊講，這無違反著這个美國一中政策，但是這个中國講的是這个一中原則，咱請賴委員。我想吼，中國彼个一中原則，美國完全攏無共承認過嘛，吼。啊，所以講這是中國家己咧講的。啊，當然美國伊這馬咧講講，伊所作所為吼，攏無咧違反一中的政策。啊，這馬應該來看，就是講美國一中政策，就是講佮台灣吼維持非正式的關係，就是猶未建交啦。但是無建交以外吼，誠濟代誌攏會當做啊。啊是講啊無建交吼，啊無建立彼正式的關係，啥物代誌攏會當做。敢若親像這馬會當按呢，我當然是講會當彼台灣佮美國彼關係正常化。這當然上好，但這馬吼，咱一步一步來嘛，吼，咱也是共所有的這个限制攏共伊拋掉，啊，彼个會當做誠濟應該愛做的代誌。我感覺這馬這个發展嘛誠好。啊，這馬講著講這个美國賣武器予台灣吼，咱拄仔看，拄仔彼表表示講，對2017年6月到這馬吼，2019年的這个算講8月，兩冬的時間結果有五擺，這是過去誠誠罕見看著。這是表示講，實際上，彼个川普這个政府起來了，伊開始對台灣的這个軍售吼，有一个新的做法。過去都每工每冬一改，吼，啊，誠濟物件攏濫做伙，啊，到時陣，佇這个時，佇這時陣，到底是欲宣布抑是無欲宣布？結果，這中國就利用彼个時間，啊，開聽講你欲宣布欲對台灣，可能賣武器啊，所以講我就會用誠濟政治壓力，吼，叫你莫做，抑是講我可能做啥物款代誌，予你無法度來處理。啊，這擺美國做法完全無仝款，是講，台灣提出啥物款的這個要求，我就照這個要求，我就隨開始來處理嘛。啊，處理到這時陣，我就共宣布。所以講變成彼個誠誠濟物件，毋是講吼，咱愛等一個時陣攏攬做伙，才有法度來討論。是講咱啥物時陣共提出，啊，伊就啥物時陣就來處理。隨敢若親像講，彼個馬上辦中心吼，咱提物件，伊就隨處理，處理了後就照這程序來行吼。啊，所以講到後來，敢若是講到底這個講這批這個武器的彼個本身吼，是毋是講美國本身有這個啊，算講會當賣的這個材料，抑是講台灣遮的彼個算講錢準備咧按怎，都完全商業行為啦。啊，另外就是講吼，這擺賣武器的這個部分吼，對美國內政來講，美國彼個總統川普可能佮伊的民主黨吼，有有誠濟所在，大家攏看了彼個無滿意啦。吼，我講講歹聽就講，我看你個笑，你嘛看嘛袂，嘛嘛嘛無，感覺講看嘛袂無。但這擺敢台灣政策是講美國毋敢講是川普這個政府，啊，佮共和黨佮民主黨上有這個共識的所在，嘿，所以講講著講台灣，哦，欲彼個加強台灣的這個防衛的力量，誠好啊，吼，咱就拼啊共催過，吼。啊，川普本身可能伊會袂講想誠濟，講算講較戰略性的物件，但是對伊來講，台灣遮伊無佮美國佮台灣無簽這個防衛條約，啊，美國閣無講派伊的人來佇遮，啊，美國閣愛付錢，吼，來予𪜶遮的人佇這個台灣這個所在，反倒轉是台灣主動欲提錢予美國欲買武器，哦，遮爾好這生意為啥物無欲做？對伊來講，伊的看法是敢若就是按呢吼。所以講，這個台灣這擺對美國的這個內政來講，反倒轉是一個誠少數。所以講，美國共和黨、民主黨、美國這個行政部門佮國會攏有共識的一個議題。所以講，我是講，彼個未佇未佇未來吼，算講無論講賣武器，抑是講彼個對台灣關係彼個提升，應該是會愈來愈增加。是，咱閣來看著講吼，這個澳洲智庫報告講吼，若準講美國佮這個中國來相戰吼，中國這個飛彈可能會佇這個幾點鐘內哦，就共這個西太平洋的這個美軍拍甲密密麻麻吼，加上這個美方這個當咧予這個亞洲的國家吼安排這個中程的這個飛彈來壓制這個中國，到底這個台灣哦有囥佇咧內底無？咱來看一下這個新聞片段。美國最近在加州洛杉磯外海發射一粒中程的巡弋飛彈，猶離美國提出冷戰時期佮俄羅斯簽訂的中程核飛彈條約無夠3禮拜，就進行試射，引發聯想。學者分析，美方試射除了是測試的必要過程，也欲對中國來表態。中國大陸已經取代了俄羅斯，過去的蘇聯變成全世界第二大的強國嘛。基本就是說，中國大陸這方面的目前實力的確是比美國強一些了啊，所以美國當然可能也必須要來做出一些回應的方式。美國、中國近年來在軍事上一直相拚。根據澳洲雪梨大學美國研究中心報告指出，若是美國、中國爆發武裝衝突，中國彈道飛彈可能在幾若點鐘就予西太平洋的美軍基地佮艦隊攏無法度頂動。而美國正佇遊說亞洲盟國部署中程飛彈，佮中國來對抗。毋過包括日本、澳洲這些國家攏無啥行動，甚至明確來拒絕。而台灣是毋是也在部署名單中？專家分析機會真低。美國的中導系統部署台灣，等於說美中兩國全面翻臉，那進入了一個準戰爭的狀態。我認為這樣的狀態其實美中都不樂見哦，他們是始終維持一個鬥而不破的局面。專家認為，美國、中國、台灣三方面未來依然會保持微妙關係。另外，也有分析，國內政局欲接受美方部署飛彈，依然有困難度。毋過元老習近平傷過集權，若是中國做出錯誤判斷，態度傷強硬，美中軍事對抗依然有機會繼續上升。記者綜合報道。美國賣這個武器予台灣啊，但是台灣敢會囥佇咧這個美國這個戰略這個內底吼？啊，咱先請教賴委員吼。我想欲講就講，彼個澳洲的這個智庫伊的這個研究，彼個人我熟似啦，Ashley Townsend 啊，伊算講是彼個 University Sydney 彼個 American Center 吼的這個主任。啊，當然因為兩當這彼個算講彼個2工前，我才佮主持這個凱達格蘭 Forum 吼。啊。前彼個澳洲的這個國防部次長吼，部長，啊，伊就記者共訪問問著這段時間就講，這個報告是彼算讲共中国這實力膨甲膨風甲，算講應應絕對毋是按呢啦。當然，彼個報告有一部分是欲佮這个𪜶澳洲按怎欲處理美國退出這个咱講 INF 吼，中程這个飛彈的這个協議，本身的這个態度有關係。所以講這毋是講美彼中國飛彈對美國的彼个軍事力量，抑是講對美國盟國之間到底會造成啥物款的彼个威脅。主要是講欲處理講美國也是講開始欲欲欲彼个退出這个中程彈道這個協議了後，啊中國反應啊，佮美國的處理到底形成啥物款的效果？啊對這个所在來開看，到底是按怎？咱繼續請這个董教授。我是感覺講吼，亞洲的這份報告吼，證明啊，證明美國吼退出彼个中程飛彈條約吼是對的。吼。啊，美國的彼國防部長吼，伊嘛宣布啊，未來吼，美國的彼算彼中程飛彈吼，欲部署佮加州啦吼。啊啊，這馬逐家都咧約吼，欲部署的佗佗佗幾个國家，吼內底吼嘛有台灣，嘛有日本，嘛有韓國啊吼。啊，我是感覺這个問題吼嘛是足趣味吼，未來吼，我想未來3年5年吼，這个算講是中程飛彈這个問題吼，一定是吼未來哦台海哦，佇个算講兩岸關係的一個重要的問題。是，所以咱閣看講轉來這个 F-16V 啦吼，就是這回咱買著這款這个武器，雖然開2000外億啦吼，但是對咱的這个空防能力是更加提升。咱最後請這个朱強兄。簡單講就是講吼，以飛行員的角度來看吼，這个飛機的性能遮好，雷達遮好吼，各位觀眾可能無想著一个問題吼，這个飛機的級數提升了後呢，以後若是相戰，毋是干焦台灣咧相戰爾，美國的軍艦吼，航空母艦來，伊就會使接手，伊就會使佮你聯合，伊就會使提你飛頂的資料，佮予你資料。啊，這擺日本嘛會使鬥相共，韓國嘛會使鬥相共，所以講變成一个聯合的一个相戰的一個作戰的這个。這个群就對吼，彼毋是干焦一隻飛機咧作戰，所以講這个武器若先進，雷達若好時陣，這个力量是足強大吼，這是足無法度去限量吼，所以講美國嘛是關，就是講高招啦吼，來出這招吼，這擺予你。看到全世界敢若賰咱漢陽集團。我袂足少人用這種現代樂團。佇掌中轉世，佇無頂走跳。大北港18條團魚。一个手勢，一句戲文。啊，講有講啊，這咖喱魚無論如何一定愛傳落來。一聲歌調，一段青春。阮這代愛佇傳統戲曲生活吼，確實講真困難。戲出哪人生，人生哪戲出。公視台語台，逐禮拜四暗時10點，請準時收看《搬戲人生》。歡迎收看今日7月23公視台語台早起新聞，我是柯杏珠。中道新聞，我是洪阿文。到底是按怎考予遮濟學生佮家？